ทีตั๋วอังกฤษฝรั่งภาษา สูต้านยังปากั๋นเรียกว่าโก้ อะ อา อิ อี อุ อู เอ โอ ว่า I don't know มืดตึ๊ก I don't know มืดตึ๊กแต๊ละ หนังสือตั๋วเมืองบ่เอาใจ๋นึก ไปสวะขว้างได้สันใด You can speak English ยังไหว ฟุดฟิดฟอไฟ จะใดว่าได้ แต่กะ ของเมืองเฮานี่มันควรฮักษานะ ตี้ฟุดฟิดฟอไฟ อังกฤษยังไหว ฟุดฟิดฟอไฟ จะใดว่าได้ หนังสือตั๋วเมือง ลือบ่มีโก้ จานี่อิ่มจ่ายเสี้ยงหอ หนังสือตั๋วเมือง เป็ดเปียงเพชรก็เป๋นของขินข้อกวนเอา จะใดคว่ำไว้ไปเรียนตั๋วเขา ลวดเสเลเมาเอาเป๋นตี้จั้ง ของลุ่มวิสัยกั๋นใจ๋เฮาตั้ง ตี้ไหนจะเฮียนบ่ฮู้ หนังสือตั๋วเมืองเหมือนหลักกระตู้ของชนเผ่าผู้เมืองเฮา อย่าตูมตอดไว้หื้อได้หมองเหงา ปออดใจ๋เอาใจ๋สอยสืบเส้น แต่กะจ้วยกั๋นฮักษาไว้ กำจ้อยกำซอ อื้อนอปอเล่น ก็ว่าโบราณเจ้นล้ำ ลวดเก็บใส่ไฟเอาไหลล่องน้ำ ไปยินชอบสู้เพลงไทย หันว่ามันเพราะเหมาะตันสมัยก่อน ข้าวซอใยใผบ่ชอบสู้ ภาษิตเมืองเหนือข้าวเครือกำอู้ ใผบ่ฟื้นฟูเปื้อฟัก ขอเจิญลูกหลานหว่านเครือตี้ฮักกับตังปู่ป้าวงใหญ่ ปออดจ้วยก้ำอย่าทำใจ๋ไก๋ เหมือนหนีเสียไฟไปเป่าหิ่งห้อย เพราะฉะนั้นเฮาต้องจ้วยกั๋น แป๋งดีไว้หื้อลูก แป๋งถูกไว้หื้อหลาน เฮาต้องจ้วยกั๋น บ่ฮู้สักนิด บ่ติดสักน้อย หื้อเป๋นแนวรอยสืบไว้ หนังสือเมืองเฮาเก็บเอามาใจ๊ เต๋มเป๋นขี้เมี่ยงกะตึงยังดี เป๋นของขิ้นเก๊าเอามาขัดสี ใจ๊เป๋นของดีสืบไปปายหน้า อย่าหื้อมันสูญตกดินฝุ่นหญ้า จากแคว้นล้านนาเต๊ต้อง เอาเป๋นของขวัญแล เอาเป๋นของขวัญ หมู่มวลปี้น้องอันเกิดฮ่วมห้องวันลูน หื้อเขาได้ฮู้อุ้มจูอุดหนุน จักเป๋นนาบุญกุศลแผ่กว้าง แต่กะจ้วยกั๋นลุ่มลาปุมปา จ้วยกั๋นฮักษา ไม้สืบไม้ คนสืบคน ต้องฮักษากั๋นไว้แหละ นับเป๋นของดีตี้ควรอวดอ้าง แก่เหล่าประจาเจื้องจั๊น บ่ใจ้หนังสือจาติใดจาตินั้นจะเซาะสอดดั้นได้มี จับลางชาตินั้นเขายังบ่มี จาติเฮายังมี มีหนังสือได้ มีตังตั๋วเมือง ตั๋วไทย ตั๋วใต้ อย่าป๋งอาลัยขว้างละ อย่าหันของตั๋วปุ่นขี้เหลือจะมาสวะตอดใต้ลุ่มลา ขอบรรยายก่อนซอเสี้ยงนี้ไว้เพียงเต้านี้ วางกำก่อนแลนายเฮย ค่าวฮ่ำกำสอนของหนังสือปื๊นเมืองเฮา เปิ้นบอกว่าควรฮักษาไว้ เพราะเฮาบ่อู้ อย่างกำเมืองเนี่ย ถ้าเฮาบ่อู้ ใผก็จะมาอู้ เพราะฉะนั้น อย่างละอ่อนสมัยบ่าเดี่ยวเข้าโฮงเฮียน ไปโฮงเฮียน ยิ่งเป๋นโฮงเฮียนเอกชน ยิ่งเป๋นโฮงเฮียนตี้มีคุณภาพเนี่ย เปิ้นก็จะสอนละอ่อนอู้ไทย เพราะฉะนั้นลูกเฮาเกิดมาเนี่ย ก็เปื้อตี้จะหื้อตันสมัย แต่เฮาก็เอาต๋ามคติประจ๋ำใจ๋ของเฮา ใหม่ก็เอา เก่าบ่ละ เพราะฉะนั้น ใหม่ก็เอา เก่าบ่ละ กำเมืองเฮาเป๋นลูกคนเมืองโลก กิ๋นข้าวนึ่งแน่นตึ้งๆ อะ เพราะฉะนั้น เฮาเป๋นลูกคนเมืองเนี่ย เพราะฉะนั้นเฮาบ่ลืมกำพืช คน ปื๊นฐานของเฮาเป๋นคนเมือง เพราะฉะนั้นเฮาเป๋นลูกคนเมืองเนี่ย อู้ได้ไปเปือง อู้กำเมืองม่วนล้ำนี่นะ เปิ้นว่า เพราะฉะนั้นเฮาต้องจ้วยกั๋นอนุรักษ์ฮักษาไว้ หนังสือตั๋วเมือง สมัยบ่าเดี่ยวใผก็บ่ใค่เฮียน เพราะว่าบ่ได้ใจ๊ บ่ฮู้จะเฮียนไปเยียะหยัง แต่ว่ามีประโยชน์นะ ตั๋วเมือง อย่างน้อยเฮาไปหั้นไปนี่ไปหันเปิ้นเขียนติด โอ้ อันนี้อ่านว่า ทำดีไปเต๊อะ ตึงบ่เสียหาย จักได้สบายจาตินี้จาติหน้า ถ้าเปิ้นเขียนติดวัดเนี่ยสบาย ถ้าเฮาไปอ่านนะ เพราะฉะนั้นตี้เฮาฟังรายก๋านนานาสาระธรรมะค่าวฮ่ำกำเมืองในค่ำคืนนี้ ก็เอาเป๋นคติสอนใจ๋ ป้อออกแม่ออกศรัทธา อี่ป้ออี่แม่เฮาตี้ฟังรายก๋านอยู่ ณ ขณะนี้ ของเก่าของดีบ้านเฮาก็ต้องจ้วยกั๋นอนุรักษ์ฮักษาไว้ เปิ้นตึงบอกว่า วัฒนธรรมจ้วยกั๋นโอบเอื้อ กำข้าวกำเครือม่วนล้ำ หมู่เฮาคนเมืองจ้วยจูจ้วยก๊ำ เหมือนไม้ถ่อจ้ำเฮือพาย ข้าวซอเฮานี้ กั๋วมันจะหายนะ ผลดีเสียดายสูญดินสูญหญ้า ถ้าเป๋นข้าวของเงินทองเสื้อผ้า จะลุมลามันเจ็ดดอก กำคมล้านนามีก้ากว่าเพชร บ่นับอ่านได้ราคา นกอยู่ป๋ายไม้ยังบ่หันเวหา ป๋าอยู่ในนายังบ่หันน้ำกว้างนัก เพราะฉะนั้น วัฒนธรรมปื๊นเมืองประเพณีของเมืองเหนือของบ้านเฮาเนี่ย ควรตี้จะอนุรักษ์ฮักษาไว้ เป๋นมรดกตกทอดจากบรรพชน จากเจ้นป้อเจ้นแม่เจ้นอุ๊ยเฮามา เพราะฉะนั้นเฮาต้องจ้วยกั๋นอนุรักษ์ฮักษาไว้ ซึ่งขนบธรรมเนียมวัฒนธรรมและประเพณีของเฮา เพราะฉะนั้นเฮาจะต้องสอนลูกสอนหลานเฮาไว้ สอนลูกสอนหลานเฮา เปื้อได้ฮู้จักในขนบธรรมเนียมวัฒนธรรมประเพณีของบ้านเฮา เพราะฉะนั้นถ้าเฮาบ่สอน ถ้าเฮาบ่อู้ ถ้าเฮาบ่บอก ถ้าเฮาบ่เล่า ถ้าเฮาบ่เยียะหื้อดู บ่เยียะหื้อเขาหัน เขาก็จะบ่ฮู้ในสิ่งตี้เป๋นวัฒนธรรมปื๊นบ้านปื๊นเมืองของเฮา อย่างก๋านอู้กำเมืองเนี่ย เถิงวันนี้ถ้าไปอู้ตี้ไหนเนี่ย บางคนก็อายเนี่ย เพราะว่าวัฒนธรรมเมืองใต้เข้ามา กำเมืองคนบ่ใค่อู้ ละอ่อนสมัยบ่าเดี่ยวตั๋ว 4 ขวบ 5 ขวบ 6 ขวบ ไปโฮงเฮียนอนุบาล 1 อนุบาล 2 กำเมืองนี่บ่ใค่อู้กั๋นละ เพราะว่าไปโฮงเฮียนก็เป๋นกำไทยหมด เป๋นครู ครูสอนก็สอนเป๋นกำไทย พูดภาษาไทยไปหมด อู้ภาษาไทยไปหมด เพราะฉะนั้น พื้นฐานของเฮา ป้อแม่เฮาเป๋นคนเมืองก็บ่ดีละ วัฒนธรรมประเพณีของเฮาจ้วยกั๋นโอบเอื้อกำข้าวกำเครือเนี่ย เฮาต้องจ้วยกั๋น อย่างกำข้าวกำเครือเนี่ย ถ้าเฮาบ่เอามาอู้ อย่างคืน อย่างเฮาบ่มีใผอนุรักษ์ฮักษาไว้เนี่ย ข้าวของหมู่นี้ก็จะหายไป เหมือนกับนักดนตรี อย่างว่าดนตรีปื๊นเมืองเฮา สะล้อ ซอซึง ปี่จุม ถ้าบ่มีคนอนุรักษ์ฮักษาไว้ มันก็จะสูญหายไป ก๋านแต่งข้าวก็เหมือนกั๋น ข้าวซอหมู่นี้ เฮาจะต้องอนุรักษ์ฮักษาไว้ เปื้อหยัง ก็เปื้อตี้ว่าหื้อลูกหลานของเฮาได้ฮู้ ได้หัน ได้สืบข้าวฮ่ำหมู่นี้ไว้ เพราะฉะนั้น รายก๋านนานาสาระธรรม ข้าวฮ่ำกำบ่าเก่า เฮาได้เอามาอู้มาจ๋ากั๋นวันนี้ เปื้อจ้วยกั๋นส่งเสริม จ้วยกั๋นส่งเสริมหมู่เฮาถิ่นนี้ ฮักษาพาทีอวบฟัก ของเก่าล้านนามีมามากนักหลายเยื่องหลายอัน ห้องของดีมาสมัยนี้ละขว้างตุ้มหนี ป่อยหื้อของดีสูญดินสูญหญ้า บ่ใจ้ว่าแป๋งกำแหงแส้งซ่า ลองกึ๊ดกอยดีถี่สั้น ของเก่าโบราณเฮามีอยู่นั้น ล้วนมีก้าอั้นของแป๋ง เอาแก้วขี้ย้าน่ะมาใส่หัวแหวน แก้วก๊อสีแดงปกไว้ในผ้า คนแต่ก่อนนี่มันเป๋นของมีค่านะ เจิญจาวล้านนาปี้น้องเจ้าข้า จ้วยกั๋นลุมลาพลิกฟื้น ยังวรรณกรรมเมืองเฮาเก่าเนิ้น ก๋าลงกาบซ้อยก่อนซอ ถ้าเฮาจ้วยกั๋นฟื้นนะ จะมีใผหนอจักมายกยอล้านนาหมู่เจ้า ยังวรรณคดีของเดิมเก๊าเหง้าหลายชั่วคนก่อนนั้น คติกำสอนหลายอันปันจั้น หากมีอยู่หั้นเพียงพอ เดิมอ่อนก่อนนั้นใผเป๋นหลักต่ออบรมใจ๋คอ ล้านนาแคว้นกว้าง ปู่ย่าต๋ายายอบรมเสริมสร้าง สืบต๋ามตวย สืบต๋ามตางตวยมาเลือดเนื้อ ครูบาอาจ๋ารย์อบรมฟักเฟื้อ สร้างโขงเขตแก้วอารมณ์ คนเดิมก่อนนั้น คนสมัยก่อนนั้นเปิ้นปฏิบัติต๋ามท้องถิ่นไทยงามสุขบานตั๋วหน้า หมู่แก๊งก๋องโจ๋รคนพาลหยาบกล้า เถิงจะมีมาก็น้อย วัฒนธรรมเป๋นกำเรียบร้อย สังคมอยู่ได้ศีลธรรม มีหิริละอายบาปกรรม โอตตัปปะทำบาปกรรมสะดุ้ง สมัยนี้นาขวัญเขาอย่ายุ่ง วัฒนธรรมเฮาตอดละ เนี่ย เพราะฉะนั้น ตางธรรมะเปิ้นก็บอกว่า คนเฮาอยู่ในสังคมปัจจุบันนี้ เพราะฉะนั้นก็ต้องฮู้ หื้อมีหิริและโอตตัปปะ หิริคือหยัง หิริคือความละอายต่อบาปต่อกรรม โอตตัปปะก็คือความสะดุ้งกั๋วต่อก๋านตี้เฮาจะทำสิ่งบ่ดี เพราะฉะนั้น หื้อเฮาอยู่ในสังคมนี้ด้วยความผาสุกนั้น เฮาต้องอยู่ด้วยหลักของธรรม มีศีลห้าเป๋นคติประจ๋ำใจ๋ ศีลห้ามีหยัง ข้อนึ่งก็คือบ่ฆ่าสัตว์ ข้อสองบ่ลักทรัพย์ ข้อสามบ่ผิดลูกผิดเมีย ข้อสี่บ่อู้จ๋าจุร่าย ข้อห้าบ่ดื่มสุราเมรัย ถ้าเฮามีศีลทั้งห้าข้อนี้ จะเป๋นเครื่องป้องกั๋นจิตใจ๋ของเฮาได้เป๋นอย่างดี เพราะฉะนั้น ถ้าเฮามีหลักของศีลห้าแล้ว ปอออกมาออกศรัทธา อี่ป้ออี่แม่เฮา ศีลห้านี้จะมาปกป้องคุ้มครองตั๋วของเฮา เมื่อเฮาฮักษาศีลแล้ว ศีลนี่แหละจะเป๋นเครื่องอำนวยความสะดวกหื้อเฮา เพราะว่าหยัง เพราะใต้ศีลเปิ้นบอกว่า สีเลนะสุขติงยันติ เนี่ย สีเลนะโภคสัมปทา น่ะ ศีลนำมา ศีลเนี่ย ถ้าเฮาฮักษาศีล ศีลจะนำมาซึ่งโภคทรัพย์ สีเลนะโภคสัมปทา สีเลนะนิพพุติงยันติ ตัสมาสีลังวิโสทะเย น่ะ ศีลนำมาซึ่งโภคทรัพย์ เข้าของเงินทอง ถ้าเฮามีศีล ศีลยังจะนำหื้อจิตของเฮานี่ไปสู่สุคติน่ะ สีเลนะสุขติงยันติ สีเลนะนิพพุติง สีเลนะโภคสัมปทา สีเลนะนิพพุติงยันติ ตัสมาสีลังวิโสทะเย ศีลนี่จะนำจิตใจ๋ของเฮาเนี่ยขึ้นสู่เมืองสวรรค์ เมืองฟ้านิพพาน เพราะฉะนั้นถ้าเฮามีศีลห้าข้อเนี่ย เป๋นยอดตี้สุดในก๋านดำรงชีวิต แล้วเฮามีศีล แล้วเฮามีความละอาย มีความเก๋งกั๋วต่อบาป นั่นก็คือมีหิริและโอตตัปปะ หิริคือความละอาย โอตตัปปะคือความสะดุ้งกั๋วต่อสิ่งตี้บ่ดีตี้เฮายังทำอยู่ เพราะฉะนั้นเฮาอยู่ในสังคมปัจจุบัน ถึงแม้ว่าจะเป๋นสังคมเร่งรัด เร่งรัดจาใด นั่นก็คือเวลามีก้าสำหรับทุกคนน่ะ เพราะฉะนั้นเมื่อเวลาแข่งกั๋นด้วยเวลา ความเห็นแก่ตั๋วก็มี เมื่อเฮามีความเห็นแก่ตั๋ว เฮาต้องมีธรรมประจ๋ำใจ๋ ถ้าเฮามีธรรมประจ๋ำใจ๋ เฮาก็บ่ไปเบียดเบียนใผ เพราะฉะนั้นหลักธรรมตี้ต้องประจ๋ำใจ๋เฮาคือ เฮาอยู่ในหลักของพรหมวิหารสี่ นั่นก็คือเมตต๋า กรุณา มุทิตา อุเบกขา ถ้าเฮามีหลักของพรหมวิหารสี่ หรือมีอยู่ในหลักของศีลห้า บ้านเฮาเมืองเฮาก็อยู่สงบ ครอบครัวของเฮาก็มีความสุข มีความสุขเพราะหยัง เพราะเฮามีศีล มีธรรมประจ๋ำใจ๋ ศีลธรรมประจ๋ำใจ๋ เมื่อเฮามีศีลมีธรรมประจ๋ำใจ๋ เฮาเกิดความสะดุ้งเก๋งกั๋วต่อสิ่งบ่ดีตี้เฮาจะกระทำ สิ่งเหล่านี้ก็จะทำหื้อจิตใจ๋ของเฮาเป๋นสุข เพราะฉะนั้นเฮามาฟังรายก๋านนานาสาระธรรมค่าวฮ่ำกำเมืองแล้วก็ได้ธรรมะนานาสาระ ธรรมะค่าวฮ่ำกำเมือง มีตึงสาระ มีตึงธรรมะ มีตึงค่าวฮ่ำ ครบเครื่องกั๋น เถิงบอกว่านานาสาระธรรมะค่าวฮ่ำกำเมือง เพราะฉะนั้นธรรมะกับค่าวฮ่ำเหล่านี้จะสอดแทรกเข้ามาจัดรายก๋านหื้อป้อออกแม่ออกศรัทธาเฮาฟังทุกวัน ทุกวัน วันศุกร์ เวลา 1 ทุ่ม 20 นาที จ๋นเถิง 2 ทุ่มกับ 10 นาที ก็อาจจะได้มาปะกับแม่ออกศรัทธาเฮาตึงวันตึงวัน เพราะฉะนั้นวันนี้เฮามาปะกั๋นแล้ว เป๋นจาใดพ่อง บางคนก็ถ้าเสียงฟังดูห้าวไป ฟังดูแหลมไป ฟังดูสวกไป ก็สุมาอภัยเน่อ วันนี้ถ้าจะกิ๋นข้าวกับน้ำพริก เสียงบางตี้ถ้าเสียงมันแสบไป มันเจ็บไป ก็แสดงว่ามันอยู่ตี้ก๋านปรับเนาะ ถ้าว่ามันม่วนมันจาใดก็ขอยินดีจัดหนักกับป้อออกแม่ออกศรัทธาเฮาตี้ฮับฟังรายก๋านผ่านสถานีวิทยุคลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรมเจียงใหม่ FM 104. 107.50 เมกะเฮิรตซ์ ของวัดฝายหิน ดำเนินรายก๋านโดยอาตมะสัวตุ๊เจ้าบุญเนตร วัดสันทราย ได้นำเอาธรรมะเป๋นเครื่องคติเตือนใจ๋ มาหื้อป้อออกแม่ออกศรัทธาเฮาได้ฟัง ได้อนุรักษ์ฮักษาซึ่งวัฒนธรรมประเพณีของเฮา เพราะฉะนั้น เฮาจ้วยกั๋นแป๋งดีไว้หื้อลูก แป๋งถูกไว้หื้อหลาน ต้องจ้วยกั๋น สังคมปัจจุบันเฮา อย่างตี้ว่าไปเป๋นสังคมเร่งรัดแข่งกั๋นด้วยเวลา เมื่อเฮามีก๋านแข่งกั๋นนั้น โอ้ ทุกอย่างแหละ มันจะต้องมีความเห็นแก่ตั๋วขึ้น เพราะฉะนั้นบ้านเมืองเฮาเจริญขึ้น แต่ว่าสภาพจิตใจ๋ของคนเฮามันต่ำลง ต่ำลงจาใด ต่ำลงในศีลในธรรม แต่ว่าความเห็นแก่ตั๋วนะมันมีนัก ป้อออกแม่ออกศรัทธา มีนักจาใด คือเฮาโลภ เฮาอยากจะเอาตั๋วของเฮา เหมือนเฮาไป เหมือนเฮาขับรถเนี่ย บางทีก็บ่ยอมกั๋น ขับรถไปติดไฟเขียวไฟแดงนี่นะ บ่ค่อยยอมกั๋น เบียดกั๋นไปเบียดกั๋นมา ถ้าเฮาบ่มีน้ำใจ๋ต่อกั๋นอีก ก็เกิดอุบัติเหตุขึ้นมา ก็ซ้ำจะยุ่งใหญ่ไปแหมละเน่อ เพราะฉะนั้นถ้าเฮามีธรรมะประจ๋ำตั๋วของเฮา ประจ๋ำใจ๋ของเฮา โอ้ ขับรถขับเรือ ขึ้นเหนือล่องใต้ไปไหนก็สบาย มีหลักของพรหมวิหารสี่ มีเมตตา กรุณา มุทิตา อุเบกขา ไว้กับต๋นกับตั๋ว ไปตี้ไหนก็มีเมตตาต่อทั้งต๋นและคนอื่น โอ้ เมตตานี่กิ๋นบ่เสี้ยง ป้อออกแม่ออกศรัทธา เพราะฉะนั้นเฮาอยู่ในสังคมปัจจุบัน เฮาก็ต้องฮู้จักเอาใจ๋เปิ้นมาใส่ใจ๋เฮา ใส่ใจ๋เฮา เอาใจ๋เฮาไปใส่ใจ๋เปิ้น เพราะฉะนั้นหันใจ๋กั๋นตึงสองเมืองเฟื่องฝ่าย เฮาก็จะอยู่ในสังคมนี้อย่างมีความสุข ครอบครัวของเฮาก็จะมีความสุข เพราะฉะนั้นเฮามาปะกั๋นวันนี้ แล้วก็เฮายังจะฝากข่าวสารก๋านงาน เนื่องในวันตี้ 20 วันอาทิตย์ตี้ 20 มกราคมตี้จะมาเถิงนี้ วัดสันทราย ต๋ำบลหนองแก้ว อำเภอหางดง จังหวัดเจียงใหม่ จะได้มีก๋านตั้งธรรมหลวงเตศน์มหาจาติ เวสสันดรชาดก 13 กัณฑ์ 1000 พระคาถา เพราะฉะนั้นเจริญพรเรียนเจิญเน่อ ป้อออกแม่ออกศรัทธา อี่ป้ออี่แม่ คนเฒ่าคนแก่เฮา ตี้ฮับฟังยังรายก๋านนานาสาระธรรมะ ค่าวฮ่ำกำเมืองในค่ำคืนนี้ ตางสถานีวิทยุ FM 104.50 เมกะเฮิรตซ์ วัดฝายหิน ตี้ท่านได้ฟังอยู่ ณ ขณะนี้ ถ้าท่านป้อออกแม่ออกศรัทธา อี่ป้ออี่แม่เฮาว่าง หื้อลูกหื้อหลานมาส่งเป๋นวันติ๊ด แล้วก็ตรงกับวันเดือน 4 เป็งพอดี เพราะฉะนั้นวัดสันทรายจะตั้งธรรมหลวง สืบโหราชะต๋าประจ๋ำปี๋เกิด ตั้งแต่ปี๋ใจ้ เป้า ยี เม่า สี ไส้ สะง้า เม็ด สัน เล้า เซ็ด ไก๊ 12 ราศี 13 กัณฑ์ รวมตึงทุกปี๋เกิด ตั้งแต่กัณฑ์ทศพร หิมพานต์ ตานะขันธ์ วรรณประเวศ จูจก กุมารบัณฑมัทที โอ้ ไปจ๋นครบ 13 กัณฑ์ เอาอานิสงส์ เอามากปวงหลวงหลาย ป้อออกแม่ออกศรัทธา อานิสงส์นั้น เปิ้นบอกว่าก๋านฟังเตศน์มหาจาตินั้น หื้อเฮาตั้งใจ๋ฟังเตศน์หื้อจบ วันเดียวนี่นะ ถ้าเฮาฟังครบ 13 กัณฑ์นี่นะ อาจจะเป๋นเหตุหื้อเฮาได้สำเร็จสมความปรารถนาทุกประก๋าน นั่นก็คือเมื่อเฮาต๋ายจากโลกนี้ไปแล้ว หรือว่าสังขารร่างก๋ายจิตใจ๋นี่ออกจากร่างก๋ายเฮาไปแล้ว จะได้มีโอกาสได้ปะกับพระพุทธเจ้าพระนามว่าพระศรีอริยเมตไตรในอนาคต แล้วเมื่อเฮา จิตของเฮาดับขันธ์ไป เมื่อเฮาได้ฟังเตศน์ 13 กัณฑ์เนี่ย จิตของเฮานี่จะไปสู่สุคติโลกสวรรค์ จะเสวยทิพยสมบัติ จิตดวงนี้จะไปเสวยสมบัติมโหฬาร ว่าเมื่อต๋ายไปแล้วเฮาจะบ่ไปสู่ในอบายตี้ต่ำ เมื่อเถิงยุคพระพุทธเจ้านามว่าพระศรีอริยเมตไตร เฮาจะได้ไปเกิดเป๋นมนุษย์นะ ถึงแม้เฮาจะต้องมาเวียนว่ายต๋ายเกิด เฮาก็ต้องปรารถนาหื้อได้เกิดมาปบกับพระพุทธศาสนา เพราะฉะนั้น 13 กัณฑ์ 1000 พระคาถา เริ่มตั้งแต่ 9 โมงแม่เจ๊า ไปเรื่อยๆ ไปจ๋นเถิงประมาณ 3 ทุ่ม 4 ทุ่ม เฮาก็จะได้ปู๋จาไฟในกัณฑ์สุดท้าย กัณฑ์ละกร หรือว่ากัณฑ์นคร กัณฑ์ตี้ 13 กัณฑ์เวสสันตระเข้าเมือง เป๋นกัณฑ์ตี้อุดมสมบูรณ์ ใผใค่ฮู้ใค่หันก็มาผ่อได้ตี้วัดสันทราย ต๋ำบลหนองแก๋ว อำเภอหางดง แล้วพร้อมกั๋นนี้ขอเจริญพร เรียนเจิญป้อออกแม่ออกศรัทธา อี่ป้ออี่แม่ตี้ฮับฟังรายก๋านบ้านใก้บ้านไก๋ก็ดี มีญาติปี้น้องจะร่วมทำบุญเป๋นเจ้าภาพ กัณฑ์เตสน์ก็ดี เจ้าภาพโฮงทานก็ดี เจริญพรเรียนเจิญเน่อ มาติดต่อได้ตี้วัดสันทราย ต๋ำบลหนองแก๋ว อำเภอหางดง เส้นตางก็มาตางบ้านถวาย เข้าตางตี้ ถ้า ลุกตางเหนือมา ถ้าใผฮู้ตี้ก็เข้ามาเส้นคันคลองตางเทศบาลบ้านแหวน ตรงมาเรื่อยๆ ก็จะมีป้ายบอกวัดสันทราย ต๋ำบลหนองแก๋ว อำเภอหางดง หรือว่าใผมาเส้นตางใต้ตางสันป่าตอง ดอยหล่อสันป่าตองขึ้นมาก็มาเข้าตั๊ดตี้ แยก ไฟแดง เอาง่ายๆ แยกกาด ฮะ ตลาดสด หรือว่ากาดสดหางดง ตรงเข้ามาเส้นตางบ้านถวาย ผ่อป้ายเต๊อะ ตั๋วหนังสือสีแดงๆ นั่นน่ะ วัดสันทราย ต๋ำบลหนองแก๋ว อำเภอหางดง มาตวยลูกศรเต๊อะ เซาะหาตึงบ่ยาก บุญนะ เปิ้นบอกว่าบุญมันตึงยาก อยู่ตี้ไหน บุญนี่ยาก บุญนั้นเป๋นของทำยาก ฮากไม้อยู่ตี้เลิก เปิ้นตึงว่า กำบ่าเก่าเปิ้นเปรียบไว้ ทำบุญไปเต๊อะ ตึงบ่เสียหาย จักได้สบายจาตินี้จาติหน้านั่นน่ะ ถึงจะเป๋นเจ้าจ๊างมหาเศรษฐีจื้อเสียงบ่ดี ใผบ่อวดอ้าง เพราะฉะนั้น ทำบุญไปเต๊อะ ต๋ามก๋ำลังศรัทธาเฮา มาออกโรงทานก็ได้ มาจ้วยกั๋น คนละเล็กละน้อย หื้องานนี้สำเร็จลุล่วงไปด้วยดี แล้วพร้อมกั๋นนั้น เฮาก็ยัง ได้ฮับความเมตต๋า จากต้าน ผอ. สถานีวิทยุ 104.50 เมกะเฮิรตซ์ วัดฝายหินนี่นา ต้าน ผอ. อาจ๋ารย์พระครูสมุ วิสุวัฒน์ วรกิจโจ ต้าน ผอ. ได้เมตต๋า นำรถ เป๋น รถถ่ายทอดสดแม่ข่ายสัญญาณ มาถ่ายทอด สดสัญญาณผ่าน ตางโลก อินเทอร์เน็ต โซเชียล ตังวิทยุ ตึงยูทูบ หื้อ คนตี้เปิ้นบ่ได้มา ฟังอยู่ตี้บ้าน แต่ว่าใผมาได้ก็เจริญพรเรียนเจิญมาเต๊อะเนาะ มีของ แจกหื้อทุกท่าน เพราะฉะนั้น วัดสันทราย ถ้า ใผมาบ่ถูกก็เจริญพรเนาะ ได้ เมตต๋า โทรมาก็ได้ โทรศัพท์มาหาสวนตุ๊เจ้าบุญเนตร บอกว่าหนตางไปตางใด 5771199 0835771199 โทรมาได้ตลอดเวลา ยกเว้นโทรมายืมเงินเนาะ บ่มี เพราะฉะนั้น ป้อหมอกศรัทธาเฮาตี้ฮับฟังรายก๋านสารธรรม นานาสารธรรม ค่าวฮ่ำกำเมือง ป้อหมอกศรัทธา อี่ป้ออี่แม่เฮาตี้ฮับฟังอยู่ ณ ขณะนี้ก็ดี ผู้ฮู้นักปราชญ์ ใผ ตี้มีความฮู้ความสามารถ ตี้จะแต่งค่าวฮ่ำ จะมาหื้อ ตุ๊เจ้าเฮาอ่านออกรายก๋าน แต่บางคนสมัยแต่ก่อนเปิ้นเขียนค่าวฮ่ำเถิงกั๋นออกอากาศ หยอกไปหาคนนั้น อำเภอนั้น บ้านนั้นเนี่ย เพราะฉะนั้น เจิญพรเน่อ ป้อออกแม่ออกศรัทธาผู้ฮู้นักปราชญ์ ใผจะเขียนค่าวฮ่ำมา เจิญ เขียนส่งมาได้ตี้วัดสันทราย ตำบลหนองแก๋ว อำเภอหางดง จังหวัดเจียงใหม่ รหัสไปรษณีย์ 50230 ถ้าจดบ่ตันก็โทรมาต๋ามเบอร์โทรศัพท์ตี้บอกหั้นเต๊อะ เฮาก็จะได้มาปะกั๋น ในวันงาน ในก๋านตั้งธรรมหลวงเตสน์มหาจาติ สืบโหราชะต๋าปี๋เกิด เพราะฉะนั้น เฮามา แป๋งดีไปหื้อลูก แป๋งถูกไปหื้อหลาน มาจ้วยกั๋นอนุรักษ์ฮักษาวัฒนธรรมประเพณี อย่างวัดสันทรายนี่ก็เหมือนกั๋น ตั้งธรรมหลวงเปื้อเป๋นก๋านอนุรักษ์ฮักษาวัฒนธรรมประเพณีไว้ รวมเถิงวันนั้นก็เป๋นวันเดือนสี่เป็ง เปิ้นก็จะเผาข้าวหลามตานข้าวใหม่กั๋น เพราะฉะนั้นในช่วงเจ๊าก็จะมีก๋าน ตานขันข้าวขันน้ำ ตานข้าวใหม่ ใผตี้ บางบ้านบางตี้เปิ้นก็จะเผาข้าวหลามกั๋น ตานหลัวหิงไฟพระเจ้า โอ้ เนี่ยเป๋นวัฒนธรรมประเพณี ของล้านนาเฮา เพราะฉะนั้นก็จะได้ ในฐานะตี้เฮาเป๋นคนเมือง เป๋นคนเจียงใหม่ก็ดี เป๋นคนต่างถิ่นก็ดี ได้มาศึกษาวัฒนธรรมตางบ้าน ตางเจียงใหม่ ก็ได้หื้อได้ฮักษาฮีตฮอยนี้ไว้ เพราะฉะนั้น อย่างสิ่งตี้เฮาจะได้ฮักษาไว้นั้น สิ่งตี้เฮาฮักษาไว้ มันก็มาจากสิ่งสิ่งเดียว นั่นก็คือทุกสิ่งทุกอย่างแล้วล้วนมาจากใจ๋ของเฮา ป้อออกแม่ออกศรัทธา ใจ๋ของเฮาเป๋นใหญ่ ใจ๋ของเฮา สิ่งตี้เฮาฮักษาไว้ มันก็มาจากสิ่งสิ่งเดียว นั่นก็คือทุกสิ่งทุกอย่างแล้วล้วนมาจากใจ๋ของเฮา ป้อออกแม่ออกศรัทธา ใจ๋ของเฮาเป๋นใหญ่ ใจ๋ของเฮาเป๋นประธาน ใจ๋ของเฮาเป๋นใหญ่ ทุกอย่างแล้วรวมอยู่ตี้ใจ๋ เหมือนเฮาไปประพฤติปฏิบัติ นั่งสมาธิภาวนา เปิ้นก็บอกว่า ทุกอย่างแล้วอยู่ตี้ใจ๋ ใจ๋ดี ทุกอย่างก็ดี ถ้าใจ๋ดี ก๋ายก็ดี วาจ๋าก็ดี เพราะฉะนั้นทุกสิ่งทุกอย่างล้วนอยู่ตี้จิตใจ๋ของเฮา เหมือนเฮาจะทำก๋านทำงาน ถ้าจิตใจ๋ของเฮาดี จิตใจ๋ของเฮางาม จิตใจ๋ของเฮาเป๋นปกติ ก๋านงานตี้เฮาทำนั้นก็จะออกมาด้วยความประณีต สวยงาม เรียบร้อย เนี่ย นี่มันคือมันออกจากใจ๋เหมือนกั๋น ถ้าจิตใจ๋ของเฮางาม มันก็ย่อมส่งมาเถิงก๋ายของเฮา ก๋ายนี้มีหยัง สังขารร่างก๋าย เสื้อผ้าอาภรณ์ เครื่องประดับ ล้วนออกมาจากจิตใจ๋ของเฮา สะอาดสะอ้าน เนี่ย อยู่ไหนก็เป๋นตี้ฮักของคน ตึงญิงตึงจาย เป๋นตี้ฮักของเตวดาโตย เพราะหยัง เพราะเฮาอยู่ในหลักของศีลห้า มีศีลห้าเป๋นข้อคิดประจ๋ำใจ๋เฮา เพราะฉะนั้น เมื่อก๋าย เมื่อจิตเฮาดี ก๋ายเฮาก็ดี เมื่อก๋ายเฮาดีนั้น ก๋ายเฮาดีก็คือก๋ายเฮาสะอาด บ่มีกลิ่นตั๋ว บ่มีหยัง อันนี้เป๋นเบื้องต้น เป๋นหลักแค่เบื้องต้น เป๋นแค่เปลือกตี้เฮาได้ฮักษาในเบื้องต้น อันนั้นก็คือก๋าย วาจ๋า ใจ๋ ทั้งสามอย่างนี้เฮาต้องฮักษา เปื้อหยัง เปื้อตี้ก๋านตี้เฮาดำรงชีวิตในประจ๋ำวันของเฮา เพราะฉะนั้น ในค่ำคืนนี้เฮามาปะกั๋น ก็เป๋นรายก๋านธรรมะ มาปะกั๋นทุกวันศุกร์ 2 ทุ่ม ทุ่ม 20 นาที ไปจ๋นเถิง 2 ทุ่ม 15 2 ทุ่ม 15 เพราะฉะนั้น ฟังธรรมะตวย ฟังค่าวฮ่ำตวย เปื้อเป๋นก๋านอนุรักษ์ฮักษาไว้ เพราะฉะนั้นเน้นย้ำในด้านเรื่องจิตใจ๋ ถ้าใจ๋เฮาดีก็ตึง ทุกอย่างก็ออกมาดีหมด อู้ไปก็อู้ไปแล้วก็มาลงตี้เดิม สุดท้ายก็มาอยู่ตี้ใจ๋ ถ้าใจ๋เฮาดี ทุกอย่างมันก็ตึงดีหมด วันนี้เฮาตุ๊กข์กี่เตื้อ เฮาสุขกี่เตื้อ มันก็อยู่ตี้ใจ๋ วันนี้ความสุขเกิดขึ้นในจิตใจ๋ของเฮากี่ครั้ง ความสุขนั้นเกิดจากอะหยัง เกิดจากตี้เฮาได้จ้วยเหลือเกื้อกูลเพื่อนมนุษย์เฮากา เกิดจากตี้เฮาได้ไปทำบุญสุนตานกา เมื่อเจ๊านี้เฮาได้ไปใส่บาตรกา หันตุ๊เจ้าเปิ้นกุมบาตรกา ได้ใส่บาตร หรือว่าเฮาได้ไปตานขันข้าว ไปถวายสังฆทานกา ความสุขเหล่านี้ล้วนเกิดขึ้นกับจิตใจ๋ บ่จ๋ำเป๋นต้อง กำว่าบุญเนี่ยบ่จ๋ำเป๋นต้องลงทุนด้วยทรัพย์สินเงินทอง เฮาเข้ามาวัดมาวา หันใบไม้ หันวัดวาบ่สะอาด ใบไม้มันตก มันรกรุงรัง เฮาเอาไม้กวาดมากวาด มาหันศาลามันฮก มันเผอะเผินเบินเบ้อ มันเปื้อนขี้โปะขี้โปง เฮาก็ไปกวาด ไปถู ไปเจ็ด อันนี้ล้วนเป๋นบุญทั้งนั้น เกิดขึ้นจากไหน จากจิตใจ๋ จิตใต้สำนึกของคนเฮา เพราะฉะนั้นจิตใจ๋ บุญเนี่ยเกิดอยู่ตี้ใจ๋ของเฮา เพราะฉะนั้นถ้าใจ๋เฮาดีอย่าง ทุกอย่างก็จะตวยมา เหมือนตี้บอกไป ก๋านทำบุญบ่จ๋ำเป๋นตี้ต้องลงทุน บางคนบอกว่าบ่กล้าเข้าวัด เพราะหยัง เพราะว่าไปตางใด ปะโธ่ ไปเข้าวัดไปนี่เป๋นจาใด อันตุ๊เจ้าวัดสันทราย บางคนบอกว่า โอ้ เข้าวัดแล้วออกวัดมาเบาเน่อ ไอ้หล่อ มันเบาอย่างใด เบากายเบาใจ๋กา ตุ๊เจ้าเปิ้นหื้อธรรมะกา โอ้ บ่ใจ้ ไปหั้นก็มีตู้ ไปนี่ก็มีตู้ โอ้ ปิ๊กออกมาเบากาย เพราะฉะนั้น อันนี้บ่ใจ้เนาะ ก๋านทำบุญมันบ่ใจ้อั้น มันอยู่ตี้ใจ๋ของเฮา เฮาทำต๋ามก๋ำลังศรัทธาของเฮา ถ้าเฮาทำแล้วต๋ามก๋ำลังศรัทธาของเฮา มันบ่ตุ๊กใจ๋ของเฮานี่นะ เป๋นบุญเป๋นกุศลเกิดขึ้นกับจิตกับใจ๋ของเฮา แต่ถ้าเฮาทำบุญแล้ว เฮาไปทำบุญแล้วก็ยังเกิดความตุ๊กใจ๋อยู่ เออ อย่าไปวัด อย่าไปทำบุญอำปอมเนี่ย ก็เลยบ่กล้าไป เพราะอะหยัง เพราะไปวัดจะต้องใส่ซอง จะต้องอั้น โอ้ สารพัด มันบ่ใจ้ เฮานั้นเฮาต้องเปลี่ยนความกึ๊ด เข้าวัดมา เถิงแม้นว่าเฮาจะมาตานขันข้าว เอาข้าว เอาน้ำ เอาข้าวป๋าอาหารมาถวายตาน เป๋นบุญกุศลเกิดกับใผ เกิดกับป้อออกแม่ออกศรัทธา เกิดกับศรัทธาญาติโยม อี่ป้ออี่แม่เฮานั้นเนาะ เหมือนเปิ้นส่งข้าว เหมือนบ้านนอกเฮา เปิ้นตกปิ่นโตส่งข้าวหื้อตุ๊เจ้า เถิงเวลาก็เอามาส่ง มาตะ มาตำไป มันก็เป๋นบุญเป๋นกุศล บุญนี่เฮาบ่ต้องได้ลงทุนนัก ตุ๊เจ้าสมัยแต่ก่อนก็เหมือนกั๋น มาเถิงสมัยบ่าเดี่ยวนี่ก็เหมือนกั๋น ศรัทธาเปิ้นเยียะกิ๋นแก๋งอะหยังเมื่อเจ๊า ตุ๊เจ้าก็ได้กิ๋นอันนั้นน่ะ กิ๋นตวยกั๋นนั่นน่ะ เยียะกิ๋นแล้วก็ตักใส่ปิ่นโต อย่างก่อนเอามาส่งวัดเนี่ย สมัยแต่ก่อนเฮาเป๋นละอ่อนเป๋นขะโยมอยู่วัด ได้ฝึก เพราะฉะนั้นเปิ้นบอกว่า จิตใจ๋ของเฮาถ้าดีก็มันจึงดี ก๋านทำบุญสุนตานบ่ต้องไปกึ๊ดนักว่า โอ้ เข้าวัดนี่มันจะต้องเสี้ยงตางค์ มันจะต้องนี่ เพราะฉะนั้นเฮาต้องปรับเปลี่ยนพฤติกรรมของเฮาเป๋นคนใหม่ ปี๋ใหม่แล้ว ป้อออกแม่ออกศรัทธา อี่ป้ออี่แม่ หากก้าเฮาซื้อของกิ๋นถวายตุ๊เจ้าต๋ามก๋ำลังศรัทธาเฮา ถ้าเปิ้นมีนัก เปิ้นก็ถวายใส่ยอดใส่ปัจจัย อันนี้ก็เป๋นเรื่องของแต่ละบุคคลตี้มีก๋ำลังของแต่ละคนบ่เหมือนกั๋น เพราะฉะนั้นก๋ำลังเฮามีเต้าใด เฮาเข้ามาเป๋นวัด เข้ามาในวัดนี่เป๋นบุญกุศลหมด หันศาลา หันวิหารมันบ่สะอาด เฮามากวาดมาเจ็ดมาถู โอ้ อันนี้ละเปิ้นฮ้องว่าบุญ โดยเฉพาะห้องน้ำเนี่ย มีคนมาเข้ามาใจ๊นะ ห้องน้ำวัดเนี่ย โอ้ เป๋นบุญตังนั้น ถ้าเฮาบ่ขยะแขยงนะ จ้วยกั๋นเจ็ด จ้วยกั๋นกวาด จ้วยกั๋นถู จ้วยกั๋นล้าง โอ้ อันนี้แหละบุญเกิดขึ้นจากตี้จะเป๋นบุญตี้บริสุทธิ์จริงๆ ป้อออกแม่ออกศรัทธา ป้อแม่เฮา เป๋นบุญ บุญเป๋นกุศลแต๊ๆ หั้น สิ่งตี้เฮาเข้ามาวัดแล้วมาหันห้องน้ำก็ดี มาหันศาลาก็ดี มาหันวิหารก็ดี บ่สะอาดนี่นะ อันนี้แหละเป๋นก๋านทำบุญตี้บ่ต้องลงทุนหยัง เพราะฉะนั้นค่ำคืนนี้เฮามาฟังรายก๋านตวยกั๋นวันนี้ ถ้ามันม่วนก็ยินดีตวย ถ้ามันบ่ม่วนก็เอาละไว้เหีย อันใดตี้มันเป๋นธรรมะสาระตี้มันประยุกต์เข้ากับจิตกับใจ๋ของเฮาได้ ก็เอาไปเป๋นธรรมะ เอาไปเป๋นข้อคิดคติประจ๋ำใจ๋ เตือนตั๋วเฮา สอนตั๋วเฮา เพราะฉะนั้นเปิ้นถึงบอกว่า อัตตาหิ อัตตโน นาโถ ตนแลเป๋นตี้พึ่งของตน อัตตาหิ อัตตโน นาโถ เฮาเนี่ยต้องเปิ้งตั๋วเฮา ทุกอย่างต้องเริ่มจากตี้ตั๋วของเฮาก่อน ถ้าเฮาดี เฮามี เฮาพร้อม ทุกอย่างแล้วมันก็จะเผื่อแผ่ออกไป เพราะฉะนั้นก๋านเข้ามาทำบุญสุนตานก็ดี เพราะฉะนั้นเฮาก็จะต้องฮู้จักประมาณในตั๋วของเฮา เพราะฉะนั้นสำหรับวันนี้รายก๋านนานาสาระธรรมะ ค่าวฮ่ำกำเมืองก็มาเถิงช่วงต๊ายของรายก๋าน อย่างตี้บอกไป เฮาจะมาปะกั๋นตึงวัน โดยเฉพาะวันศุกร์ เวลาทุ่มกับแหม 20 นาที จ๋นเถิง 2 ทุ่มกับ 15 นาที ขอเจริญพรเน่อ ไปตางเฟซบุ๊กไลฟ์สดก็ดี หลายคนหลายต้านตี้ผ่อรายก๋านนี้อยู่ก็ยินดีกับป้อออกแม่ออกศรัทธาจ๊าดนักเน่อ โยม โดยเฉพาะโยมหลายคนหลายต้าน โยมหนุ่มเวียงพิงค์ หยุดตรงนี้ที่เธอ เฟซบุ๊กเน่อ เจียงคำ รุ่งไพโรจน์ เพราะฉะนั้นขออนุโมทนากับทุกท่านเน่อ ตี้ได้เข้ามาฮับชมรายก๋าน แม่ตุ๊ปินตา นางสาวยุรี คนเพียร หลายคนหลายท่านได้เข้ามาดู แอดธรรมมีเข้ามาดู ต๋อนนี้รัตนรังสี สุมโน โอ้ ครูบาวัดโป่งแดงเจียงฮาย ยินดีจ๊าดนักเน่อ มาอ่านผ่อในเฟซบุ๊กไลฟ์สด หลายคนหลายท่านเข้ามาก็อนุโมทนายินดีจ๊าดนักเน่อ ตี้เข้ามาติดต๋ามรายก๋านนานาสาระธรรมะค่าวฮ่ำกำเมืองในค่ำคืนนี้ สุดท้ายแล้วก็ฝากข่าวสารก๋านงาน เรื่องตี้อู้ไปนั้นเนาะ งานตั้งธรรมหลวงวัดสันทราย ใผจะมาก็เจริญพรเน่อ มาฮ่วมกั๋นได้วันอาทิตย์ตี้ 20 มกราคม 2562 เริ่มตั้งแต่ 9 โมงเมื่อเจ๊าเป๋นต้นไป งานนี้บุญก็ได้ ไส้ก็เต๋ม เพราะฉะนั้นเจริญพร เรียนเจิญทุกท่านมาร่วมออกโฮงทาน รวมเถิงเป๋นเจ้าภาพน้ำดื่มอาหาร ใผสามารถ รวมเถิงเจ้าภาพกั๋นเตสน์กั๋นอะหยัง ก็สามารถตี้มาร่วมกั๋นได้ต๋ามก๋ำลังศรัทธา แต่อู้ร่าย อู้ร่าย เหลียวผ่อข้อมือซ้ายเข็มนาฬิกา ปอเถิงเวลามาแล้วเน่อเจ้า จ๋ำเป๋นจากลา ญิงจายหนุ่มเฒ่า เวลาหมดเหียแล้ว วันหน้าก้อยฟัง อย่ากาคาดแคล้ว วันนี้ตุ๊เจ้าจะขอลา ขอลาก่อนเต๊อะ มวลมิตรวงศา วันนี้ขอลา โจคดีเน่อเจ้า โจคดีเน่อเจ้า สำหรับวันนี้จ๋ำเป๋นจะได้นำรายก๋านนานาสาระธรรม ค่าวฮ่ำกำเมือง จากลาป้อออกแม่ออกศรัทธาผู้เป๋นตี้ฮักตังหลายไปก่อน ก่อนจากกั๋นวันนี้ กำเมืองบ่าเก่าเป๋นคติสอนใจ๋ จับใจ๋แฮ้ง บ่แน่นใจ๋ก๋า จับใจ๋ครูบา บ่เปิงใจ๋พระน้อย พิจารณากั๋นเอาเน่อ สำหรับวันนี้ โจคดีมีความสุขเหมือนกั๋นทั่วหน้า จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง มองด้วยใจ ด้วยความจริง จะเห็นว่ามันดีกว่า